ใส่สูตรหลวงปู่อ่อน หลวงปู่อ่อนเทศน์ เพิ่นเว้าให้ฟังสมัยก่อน มีฟังดีบ่ ฟังก็น้อย ฟัง ว่าแต่หลวงปู่เทศน์ ฟัง หลวงปู่บ่เซาบ่หนี จากทางนี้ เพิ่นเทศน์อยู่หนองแขม เทศน์ไป 3 ทุ่ม 6 ทุ่มแล้วก็แล้ว บ่ลง ตี 1 แล้วก็แล้ว บ่ลง ตี 2 ตี 3 แล้ว ทนบ่ได้ เลยหนี ไปร้อยไปแต่ละคน สองคน โอ้ย แนวครูบาอาจารย์หลับตาเทศน์ บ่จักไปหนีเลย บ่จักไปหยัง ไปเทศน์มา ตี 3 คนหนีเบิด ไว้ศาลาต่ำๆ หมาวัดมันขึ้นมาหานอนอยู่นำใน ตัวหนึ่งเขามาลงมาอยู่ใต้ธรรมะก็ดี ธรรมะเนาะ มันก็หมา มันก็มัดนี่ ไปควักก๊อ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 ก พวกขี้เหี้ยนมัน เอ้ย มันลงไปนะ มันเลยเออ เดี๋ยวไอ้ข้าวมันเป็นหมาแกงกับเข่งว่า แต่ยังมันเหมือนตาผม เออ ผู้หญิงน้อยก็ควักบ่ใส่ นำเขามาสิ เหมือนแต่ผม โอ้ย มันละบ่แม่นแมวออก มันแม่นหมาขี้เหี้ยน เพิ่นว่ายังจัก เพิ่นก็ว่า เพิ่นเทศน์อยู่หนองคาย หลวงปู่อ่อน เพิ่นมรณภาพไปแล้ว จักเอาหยังมาเทศน์เนาะ เอาตามสบาย สิบ่เทศน์ดอก สิเว้าให้ฟังจักหน่อย ธรรมะปรมัตถ์ก็ฟังไปแล้ว ฟังธรรมปรำปรา ปรำปรา เอาแต่สิว่า เป็นงานครบรอบบูรพาจารย์ ที่ได้จัดมาตั้งแต่อาจารย์แท้เข้ามาเป็นเจ้าไว้ หาวิธีการที่ปีหนึ่ง เขามีความรำลึกนึกถึงครูบาอาจารย์ บูรพาจารย์ โดยเฉพาะองค์ที่มาถึงก่อตั้งบ้านตั้งเมือง ตั้งวัดตั้งเมือง ผู้ที่นำศาสนาให้ความเจริญรุ่งเรือง โดยเฉพาะหลวงปู่บุญ บุคคลสำคัญ หลวงปู่บุญนั่นเป็นเชื้อสายญาติพี่น้องใกล้ชิดกับของเจ้าบุญ ของคนหนองวัวไซ พวกนี้เป็นเผ่า ซึ่งท่านได้ออกบวชศึกษาในทางระดับปริยัติพอสมควร ท่านก็ออกปฏิบัติ คือเข้าป่าหาบำเพ็ญภาวนา คือหลวงตามหาบัวเพิ่นได้ถึงเปรียญ 3 ประโยค เพิ่นก็หยุดเข้าป่าบำเพ็ญภาวนา ยุคนั้น ตามไปศึกประวัติ หลวงปู่บุญเฮานี่พรรษาอ่อนกว่าหลวงปู่มั่น ผู้พรรษาแก่กว่าหมู่ก็คือหลวงปู่เสา หลวงปู่เสา ผู้ที่ฝึกฝนอบรมลูกศิษย์ลูกหาต่อมาก็ได้ลูกศิษย์เอกคือหลวงปู่มั่น สายทางอุบล ส่วนหลวงปู่บุญเฮา ท่านได้ฝึกฝนอบรมบ่มนิสัยมาจากเจ้าคุณอุบาลี เป็นเจ้าอาวาสวัดบรมนิวาส เจ้าคุณบาลีก็ในฐานะเป็นสายญาติ เจ้าคุณบาลีเป็นคนบ้านหนองไหล หลวงปู่บุญเป็นคนบ้านกอ ช่วงบ้านกอกับหนองไหลนี่อยู่ในเครือญาติที่จะไปมาหาสู่กันในฐานะเป็นญาติ ฉะนั้นการบวช ก็ถ้าจะว่าไปตามเส้นตามสาย เจ้าคุณบาลีออกบวช อาจารย์บุญ หลวงปู่บุญธรรมก็ออกบวช นี่ฝ่ายทางบ้านก่อนหนองไหล ส่วนทาง เดินทางไปทางพิบูล ไปทางเขื่อนนั่น ก็จะเป็นเจ้าคุณสมเด็จมหาวิวงศ์ทิพย์โสอ้วน ซึ่งเป็นคนเล่นแค้น คุณสมเด็จมหาวิวงศ์พิมพ์ ในฐานะเป็นสายงของสมเด็จมหาวิวงศ์อ้วน นั่นเข้าไปศึกษาปริยัติ เข้าเมืองกรุง ส่วนหลวงปู่บุญเฮาเข้าไปสักพักหนึ่งเพิ่นก็ออก การออกของเพิ่นนั่น คล้ายๆ กับว่าเรียนพอสมควร เราก็ออกหนี ออกหนีจากความเจริญ เว้าง่ายๆ ก็บ่อยากสอนคน พอโตไปก็ต้องเป็นครูสอนปริยัติ เป็นครูสอนในกรุงเทพฯ ต้องเป็นครู ต้องเป็นฝึก เป็นผู้สอน บ่มีเวลาเป็นส่วนตัว ตื่นขึ้นมาก็สิไปสอนพระสอนเณร แต่ถึงตอนนั้น เพิ่นก็เข้าๆ ออกๆ บ่ได้ออกมาตายตัวเลย เวลาออกมาก็มาเดินธุดงค์อยู่แถวอุดร หนองคาย อุบล อุดร หนองคาย ก็สายนี้จะเป็นหลวงปู่เสา หลวงปู่มั่น หลวงปู่บุญ มันเป็นสายที่แก่ๆ ที่ออกมาอยู่ในเขตแถวนี้ ปฏิบัติก็แตกต่างกันไปบ้าง แต่ว่าสรุปก็ลงจุดเดียวกัน คือหาทางพ้นทุกข์ แต่อาจารย์บุญนั่น หลวงปู่บุญเนี่ยเป็นคนหนักในการปริยัติมาก่อน การแสดงธรรมปรากฏว่ามีความแตกไป คือหลายคนมาฟังหลวงปู่บุญเทศน์ ทั้งๆ ที่เพิ่นก็บ่อยากเทศน์ หนีเทศน์ เข้าไปอยู่ป่า แต่มีเหตุจำเป็นเพิ่นเทศน์ คนก็สนใจ ก็ยังสนใจ เพิ่นศึกษามาก่อน ศึกษาฝ่ายปริยัติ แล้วปฏิบัติเอง ตอนได้เนื้อหาสาระ รู้จักบท รู้จักที่จะจิตดับนิสัยคน การจับจิตจับใจคนก็เลยสูง จนบางครั้งปรากฏว่า เข้าไปอยู่วัดบ่ลงนี่ คือเทศน์ในวัง ท่านเจ้าคุณบาลี บางทีเจ้าคุณบาลีก็ที่จะให้ลูกศิษย์ไปแสดงธรรมต่อในหลวงในวัง ท่านก็สามารถเข้าไปแสดงธรรมได้อย่างองอาจ อย่างเราสิเห็นบางสิ่งบางส่วนที่เอามาเก็บไว้ในวัดบุญญานุสรณ์นี่ บางสิ่งปรากฏว่าเอาออกจากนี่ แต่ว่าบางสิ่งก็คงจะสูญหายไปแล้ว เพราะบ่มีใครรู้ว่าของสิ่งเหล่านั้นมีคุณค่า อันนี้เป็นเหตุให้ได้ตั้งบ้านตั้งเมือง บ้านหนองจ้อ ก็เนื่องจากหลวงปู่บุญ ท่านออกปฏิบัติ เดินธุดงค์อยู่เขตนี้ เห็นไฮ่ เห็นนา เห็นที่ปลูกที่ฝังนี่ ง่ายต่อการปลูกฝัง บักอึบักแตงสมัยนั้นบ่ต้องปลูก กินแล้วกินเล่า เดินไปนำป่านี่บ่อึดอยู่อึดกิน เก็บเอาเลย บักพริกก็บ่ได้ปลูกยาก ย่างหาเอานำป่า หาเอา บักพริกป่าบ่อึด ก็เลยไปเว้าให้ญาติให้โยมทั้งเมืองอุบล แถวบ้านก่อนหนองไหล ว่าหม่องนั้นเกิดนั่น ไฮ่นาดี ผู้ใดอยากร่ำอยากรวย อยากพออยู่พอกิน อยากไปอยู่แถวนั้น อุดมสมบูรณ์ คนแถวๆ นั้นก็บ่เคยเห็น บ่เคยเห็นว่าบักพริกบ่ได้ปลูก มันสิได้กิน ก็เชื่อแน่บ่เชื่อแน่ เพราะว่าบ่เคยเห็นป่าดงที่ใหญ่ที่ทึบ ก็อยากจะไป อยากจะไปย้ายบ้านย้ายเมือง ตกลงเรื่องที่ผู้เฒ่ากล่าวไว้ 13 ครอบครัว ไปย้ายอพยพมาอุบล จากบ้านก่อนหนองไหล โดยทางเทียม บ่คือทางรถเด้ ทางเทียม มาแน่ก็ต้องเลี้ยงงัว ต้องหยุด เมื่อมาจริงๆ นั่น หลวงปู่บุญเพิ่นก็บ่ไป เพิ่นเลยไปแทน ผู้ที่นำหน้าอาวุโสกว่าหมู่นั่น เพิ่นเป็นขัน สมัยเพิ่นว่าย้ำตึก พ่อจันทร์ขัน พ่อจันทร์ขันที่อยู่องค์โนซ้อสมัยก่อน รองลงมาเป็นครูบาอาจารย์ ลดลงมาเป็นหลวงปู่บุญมา หลวงปู่ ไปแน่ละหลายองค์ คือนำขบวน นำขบวนเดินทางมา อพยพมาเรื่อยๆ ปรากฏว่าเป็นเดือน จนกว่าจะมาถึง มันจะมาตั้งบ้านตั้งเมือง นี่ก็ไปตั้งอยู่หัวหนองผึ้ง มาเรื่อยๆ กินจนสิตายเบิด บ่ไหว ย้ายออกมาแถวหนองกระซ้อ จนตั้งบ้านตั้งเมือง แต่ว่าเมื่อตั้งแล้วเพิ่นจะบ่ค่อยอยู่ จะให้หลวงปู่เพชรเป็นผู้อยู่ดูแล หลวงปู่บุญนี่เพิ่นติดนิสัยอยู่ภูพระบาท พระบาทบกที่เฮาไปเห็น อย่างที่เอาอัฐิของเพิ่นไปกองไว้ที่นั่น เพราะว่าเพิ่นได้ทำอยู่ที่นั่น แต่ว่าไปมาหาสู่เอา วางแผนให้ว่าการตั้งบ้านตั้งเมือง ต้องเฮ็ดจั่งซี้ ต้องมีการวางผัง ผังบ้านผังเมือง ว่าเพิ่นไปอยู่ในความเจริญมาอย่างอยู่ในกรุงเทพฯ ไปเห็นเขาสร้างบ้านสร้างเมือง ปรับถนนหนทางเป็นซอกเป็นซอย ก็แนะนำให้หลวงปู่เพชรเป็นผู้ดูแลควบคุม การปรับถนนต้องปรับแบบนั้น แบบนั้น แบบนั้น อย่างเฮาสิเห็นได้ว่า ถนนในหมู่บ้านของเฮาเป็นระเบียบเรียบร้อย ความเจริญมาฮอด บ่ต้องไปดัดแปลงหยัง ถนนเส้นเอกเส้นโทนี่ โอ้ ยังกว้าง บ่คือบ้านอื่น บ้านอื่นเมื่อมาพัฒนาในยุคความเจริญนี่ เกิดกินแหนงแคงใจ เพราะว่าทางมันแคบ ทางถนนเตียน เมื่อจะขยายให้กว้าง ไผก็บ่อยากขยาย เพราะว่าที่สวนที่บ้านของไผก็บ่อยากเสียสละ เขาสิว่าในบางบ้านอยู่ แต่ว่าเบิ่งถนนแล้วบ่เป็นตาเบิ่ง ถนนเข็บ รถแล่นเข้าไปหลีกกันก็บ่ฮู้ สมัยเกวียนก็พอหลีกได้แน่ สมัยรถหลีกกันก็บ่ได้ นี่คือความเจริญในหมู่บ้านของเฮา อาศัยครูบาอาจารย์เป็นผู้ชี้แนวทาง วางแผน วางผัง เพิ่นวางถืก เพิ่นมีทั้งตานอก เพิ่นมีทั้งตาใน หลวงปู่ ตาในของเพิ่นก็หมายถึงปัญญาของเพิ่นในการอบรมบ่มนิสัย บำเพ็ญภาวนาในทางสมาธิปัญญาจนเกิดญาณเกิดฌานเกิดมีผู้รู้ขึ้นมาในจิตในใจของเพิ่น สามารถล่วงรู้ได้ว่าในเขตใดที่เจริญ เพิ่นเห็นได้ว่าบ้านหนองวัวซอเนี่ย อนาคตต่อไปสิเป็นเมือง จะมีความเจริญ จะมีคนสามชาติมาอยู่ในเขตนี้ เฮาเห็นบ่ คนสามชาติจะมาอยู่ในเขต คนสามชาตินี่หยัง คนอีสานของเฮา คนจีน คนยวน ทำมาค้าขายเจริญอยู่ในตลาด มีแต่คนจีน คนยวน ส่วนคนเผ่าเดิมก็คือพวกเฮา เฮ็ดไร่เฮ็ดนากิน บ่เก่งในการค้าขาย พวกคนจีนคนยวนมาเขาเก่งในการค้าขาย กระบุงกระตามาลองตองแตงมาสมัยก่อน หาแลกนั่นแลกนี่ หาแลกเข้า เพิ่นว่าจะมีถนนผ่านที่ตรงนี้ ความเจริญจะมาตรงนี้ สิผ่านไปตรงนี้ ก็ถูกหมด ถูกหมดทุกอย่าง ก็แสดงว่าเพิ่นมีตาใน ตาในเพิ่นเห็นแล้วความเจริญในก้าวหน้า ในอนาคตข้างหน้า ลูกหลานจะได้รับความเจริญในที่นี้ เฮาก็เห็นแล้วว่าบ้านหนองวัวซอยกขึ้นมาเป็นระดับเป็นบ้านอำเภอ บ่แม่นที่มาเว้าอันที่หลังๆ ครูบาอาจารย์อย่างหลวงปู่นี่เพิ่นก็เคยเว้ามาอยู่เรื่อย ตั้งแต่บ่ทันมีรถโดยสารแล่น เพิ่นก็เคยเว้า หลวงปู่บุญ เขตนี้ก็คือการยอมรับว่าหลวงปู่บุญนี่ผู้มีปัญญา มีปัญญา ก็เหลือแต่ทุกองค์ที่ผ่านหลวงปู่บุญที่มีปัญญา ที่เลิศไปในทางปัญญามากกว่าที่มุ่งไปทางสมาธิ คือสมาธิกับข้อนั่นกับปัญญานี่มันต้องเอาไว้นี่ เพราะว่าเพิ่นเป็นหยังจั่งได้ทางปัญญานี่ สายของหลวงเจ้าคุณอุบาลีก็เน้นทางฝึกปัญญา ส่วนเส้นของหลวงปู่เสาร์ หลวงปู่มั่นจะเน้นในฝึกในสมาธิจนเข้าฌาน เข้าฌานเข้าฌานสมาบัติ มันอยู่เป็นมื้อสองมื้อเลย แต่ว่าเจ้าคุณอุบาลีนี่ก็เน้นในทางปัญญา เมื่อสรุปแล้วที่สุดก็ลงที่ปล่อยวาง รู้จักว่าสิ่งทั้งปวงเป็นอนัตตา แต่ว่าเส้นทางจะไปคนละ ลงคนละเส้นทาง จุดก็คือลงที่ความหลุดพ้น ปล่อยวาง ฉะนั้นผู้ที่ฝึกมาทั้งสายเจ้าคุณอุบาลีจะเน้นในปัญญามากกว่า พุ่งไว้ในสมาธิ เพิ่นก็เลยได้ทั้งปริยัติ ปฏิบัติ ปฏิเวท ได้ทั้งสามอย่าง ปริยัติก็ศึกษาจนแตกฉาน ปฏิบัติก็ลงมือทำ ปฏิเวทจนได้ผลได้ว่ามีฌานมีญาณขึ้นมาคือกัน นี่คือครูบาอาจารย์ บูรพาจารย์ ที่นำมาเกิดขึ้นได้เป็นเมืองขึ้นมา ผู้ที่นำศาสนา ผู้ที่นำบ้านนำเมือง ได้ทั้งสองอย่าง ฉะนั้นการรำลึกนึกถึงบูรพา ผู้ที่ก่อ ผู้ที่ก่อตั้ง ผู้ที่เป็นวงศ์ ผู้ที่เป็นญาติ ผู้ที่ทอดมรดกให้พวกเฮาจนถึงทุกวันนี้ บ่แม่นของง่าย บ่แม่นของง่าย แต่ว่าเป็นหยังจั่งว่าแม่นของง่าย เขตนี้เป็นเขตป่ามาลาเรียหนักที่สุด ต้องสู้ ต้องทน บ่ทนสู้บ่ได้ ปรากฏว่าตายไปหลายคนอยู่ในเขตหนอง หม่องไปตั้งที่แรก จั่งอพยพออกมา ยาขึ้นที่ตัวหลายเนาะ พอบ่มียา อยู่เข้านี่สบาย บ่จักมาลาเรียหรอก จั่งเป็นจั่งใดมาลาเรีย มันเจริญแล้ว เฮาได้รับอานิสงส์ บูรพาจารย์เพิ่นเฮ็ด เพิ่นก่อ เพิ่นตั้งมาให้เฮาได้อยู่สำบาย ถนนหนทางก็สำบาย ลูกหลานได้เป็นเจ้าเป็นนาย เป็นนายก เป็นหยังปกครอง กับผลงานของครูบาอาจารย์ที่เพิ่นทำมาก่อตั้ง ต้องได้ชื่อว่าวัดบุญญานุสรณ์ เพราะว่าเอาชื่อของเพิ่น เอาชื่อของเพิ่นไปใส่ เฮาได้อยู่เย็นเป็นสุขมาโดยตลอด ตลอดถึงครูบาอาจารย์ผู้ที่สืบต่อๆ มา จนถึงปัจจุบัน เฮาสิเห็นได้ว่า ลูกหลานคนหนองวัวซอ ออกบวช ออกบวชกัน คือยังอยู่ในพระศาสนากัน ยัง เฮาสิเห็นได้ว่านั่งอยู่กันส่วนใหญ่สิเป็นลูกหนองวัวซอ ระดับฝ่ายปกครอง ระดับเป็นเจ้าฟ้าเจ้าคุณ เป็นรองฮอกก็มี เป็นเจ้าคณะจังหวัดก็หลาย เป็นเจ้าคณะอำเภอก็หลาย เป็นพระป่าพระดงก็หลาย มารวมกัน ถึงวันบูรพาจารย์มารวมกัน จั่งฮู้จักว่ามีน้อยมีหลายปานใด ลูกหลานหนองวัวซอ เห็นหน้าเห็นตาที่มาเป็นส่วนใหญ่ บ่มาก็เป็นส่วนน้อย ที่บ่มาก็ยังมี ก็ถือว่าผู้เพิ่นบ่มาก็ความคิดของเพิ่น ผู้มาก็ความคิดของเพิ่น มาตุ้มมาโฮมกันว่า แสดงให้ว่านี่คือวันครบรอบ ตั้งเป็นวันครบรอบบูรพาจารย์ มาพบปะ เห็นหน้าเห็นตากันว่ายัง จักองค์ผู้ใดอยู่ไส องค์ใดอยู่ไส ไปอยู่ไส สิได้รู้จักมักคุ้นกัน ถ้ามิฉะนั้นแล้ว บวชไปบวชมาบ่รู้จักกัน อย่างอาตมารุ่นน้อยๆ บ่รู้จักเขาเจ้า ถามไปถามมาเป็นคนบ้านเดียวกัน จั่งซั้นก็มี เขาลืม บางทีเขาบวช เขาก็ไปอยู่ที่อื่นไป จนบ่รู้จักกัน ถ้ามาอยู่เรื่อย รู้จักมักคุ้นกันเลย ว่าคนลูกหลานบ้านหนองวัวซอ นี่มีเชื้อสาย เชื้อสายนักบวช บางองค์ก็ถึงขั้นที่ว่า ได้การบำเพ็ญเข้มแข็งขึ้นมา อย่างอาจารย์กำแพง ลูกหลานหนองวัวซอ ก็บวชสามัญชนธรรมดา แต่ว่าการฝึกฝนอบรมบ่มนิสัย ปัญญาสะสมมาบ่คือกัน อันนี้ก็เป็น ได้เฮ็ดน้อยเฮ็ดหลายมาบ่คือกัน แต่ว่าบวชคือกัน แต่ว่าการสะสมบารมีมาแต่ชาติปางก่อนนี่บ่คือกัน ถ้าชาติปางก่อนได้เคยสะสมมาถึงเป็นฆราวาส บ่ได้เป็นนักบวช แต่ว่าเป็นนักผู้นำ อย่างที่เป็นผู้ใหญ่บ้าน จะเป็นเจ้าผู้เฒ่าผู้แก่ในหมู่บ้าน เป็นผู้นำชุมชน เป็นพาลูกพาหลานสร้างบ้านแปลงเมือง เป็นผู้ลูกหลานเคารพนับถือ อย่างพ่อใหญ่ต้นหนวกจั่งซี้ บางทีเราเกิดกลับขึ้นมาบาดเราก็สิมีบริวารมาก เพราะว่าเป็นผู้นำ เมื่อมาบวชในศาสนาก็จะมีบริวารมาก แล้วแต่การสะสมบารมีมาบ่คือกัน ปรากฏว่าบ่ได้ อาจารย์กำแพง บุญญานุสรณ์ก็เลยกระเตื้องเจริญขึ้นมาในยุคหนึ่ง มีการเชื่อมต่อมา ปกติเพิ่นก็เป็นคนธรรมดานั่นล่ะ จักพ่อจักแม่เพิ่น เชื้อสายก็บวชกันไปตามธรรมเนียม ก็จั่งบวชทั่วไป แต่ว่าบารมีส่งเพิ่น เพิ่นก็ทำให้เพิ่นอยู่ในศาสนา ทำให้เกิดสติปัญญาในการบำเพ็ญขึ้นมาเลย เพิ่นก็ได้ปริยัติคือกัน อันแรกก็ปริยัติ ได้นักธรรมตรีอยู่วัดบุญญานุสรณ์ ได้นักธรรมโทธรรมเอกอยู่เมืองอุบล ไปอยู่นำหลวงปู่สิงห์ สมัยหลวงปู่สิงห์เป็นเจ้าอาวาสวัดพระธาตุหนองบัว ไปศึกษาที่นั่น ครูสอนสมัยนั้นก็คงจะหลวงพ่อสมัยบ้าง อาจารย์บุญมา องค์ที่สึกไปได้ เป็นครูสอนปริยัติ หลังจากนั้นมาก็จบออกหนีไผหนีมัน แสวงหาส่วนตัว ฉะนั้นเพิ่นผ่านปริยัติมาปฏิบัติ จนมาที่เรื่อย เรียกปริยัตินี่หมายถึงการศึกษา ความเป็นไปเป็นมาในทางพุทธศาสนา ศาสนาเป็นมาจั่งใด เริ่มต้น ต้นกอของศาสนามาจากจั่งใด เมื่อบรรลุธรรมของพระพุทธเจ้า เพิ่นบรรลุเรื่องอิหยัง แล้วเพิ่นวางศาสนาไว้ในศีล ในสมาธิ ในปัญญา เพิ่นวางไว้จั่งใด ท่องตำรา หาเส้นทาง ก็เดินตามเส้นทาง เมื่อเดินตามเส้นทางมันเป็นของไผของมัน แล้วแต่ผู้ใดสิหาได้ คือกันกับคนไปตึกแห ต่างคนก็ต่างมีแห ต่างคนต่างมีของสิจับคือกัน จับไป ไปกัดปลาอย่างดี ภาษาโบราณเนาะ กัด เอาดางไล่ปลามา ก็ดักกัดหน้ากัดหลัง ขังไว้แล้ว ขังไว้แล้ว วันนี้เป็นคนหลายๆ คน ต่างคนก็ต่างมีแห ต่างคนก็ต่างตึก ต่างคนก็ต่างมัน แล้วแต่ปัญญาไผ แล้วแต่ความฉลาดของไผ ในปลาหนองเดียวกัน บางคนตึกจนเมื่อย ได้แต่ปลาขาวขี้กาก บางคนฟาดลงไปเทื่อเดียวได้ปลาค่อใหญ่ขึ้นมาตัวเดียวพอเลย บางคนก็ได้แต่พอป่น บ่คือกัน ตึกแหหนองเดียวกัน ความได้บ่คือกัน อันนั้นเป็นการหา ทีนี้ในทางศาสนาบ่ คนถือศาสนาพุทธ มาวัดเดียวกัน มีครูสอน มีอาจารย์เดียวกัน สอนออกมาแล้ว ผู้ที่มาบวชนำกันก็บ่คือกัน ญาติโยมที่เข้ามาวัดมาวาเลย ปฏิบัติธรรมคือกัน ก็บ่คือกัน มีการต่ำการสูง เหลื่อมล้ำต่ำสูง บ่เสมอกัน บางคนก็ไปซั่นล่ะ แต่ว่าบ่เข้าใจเรื่องศาสนา จักเพิ่นสิสอนไปจั่งใด แล้วครูบาอาจารย์ก็มีกลยุทธ์ว่า สิเอาคนโดยวิธีการเข้าศาสนา คนที่เข้าศาสนา เข้าถึงศาสนาเบื้องต้น สิเฮ็ดวิธีใด อันนี้ความฉลาดของครูบาอาจารย์ อาจารย์แท้เพิ่นมีความฉลาด ฉลาดที่เอาคนที่เข้าศาสนา แต่ก่อนก็ธรรมดาน่ะ มาจังหันธรรมดา ก็เมือธรรมดา ต่อมาอาจารย์แพงมาอยู่นี่ บ่ธรรมดาจ้ะหรอก มายุคนี้ยุคเจริญ ยุคเจริญ ยุคคนที่วิ่งเต้นขวนขวาย ดิ้นรนหาเงินหาทอง สิหาสร้างหาอ้างหามี บ่คือกัน สมัยเก่าเฮ็ดนา หาข้าวใส่เล้า หาแหไปตึกอยู่นำร่องห้วยหลวง กินแล้วแล้วไปวันๆ ตกมายุคสมัยของเฮา ต้องดิ้นรนหาปลา หาเงิน หาคำ สิสร้างสิแต่ง สารพัดอย่าง ความดิ้นรนนี่หนักขึ้นมา คันตามภาษาธรรมะที่ว่ากิเลสนี่มันมีขึ้นมา ความดิ้นรนสูง เฮ็ดจั่งใดจะได้เงินมี เฮ็ดจั่งใดจะได้เงินหลาย หาในประเทศมันบ่พอใช้ ต้องออกนอกประเทศ ได้ยินข่าวว่าประเทศใดเขาสิสมัครไปทำงาน เงินเดือนเป็นเดือนละหมื่น 20,000 30,000 ไป การไปก็ต้องมีการแข่งขัน ต้องมีการคัดเลือก ต้องมีการมีเส้นมีสาย จั่งสิได้ไป ถ้ามีเท่านั้นก็ไปบ่ได้ ก็ดิ้น เมื่อย หาทาง ก็ได้โอกาสดี สำหรับการแจ้งเพิ่นได้โอกาสดีว่า เอาซุมมักดิ้นนี่ เอาซุมมักดิ้นนี่เข้าวัด เฮ็ดวิธีใด เอาซุมชอบดิ้นเข้าวัด ลักษณะของหลวงปู่ ครูบาอาจารย์บางองค์เพิ่นให้คำ หลวงปู่ตื้อ หลวงปู่ตื้อนี่เพิ่นสิบ่ค่อยเน้นหนัก สอนคนทางสมาธิ ทางสิหาทางพ้นทุกข์ ความคิดเห็นหลวงปู่ตื้อนี่สิบ่คือครูบาอาจารย์บางองค์ แต่ว่าลูกศิษย์หลวงปู่มั่นคือกัน เพิ่นสิให้ความจำกัด ลูกศิษย์ลูกหาบางองค์ เพิ่นก็ องค์ไหนที่พรรษาแก่ๆ แหน่ เพิ่นเรียกว่า คือเทศน์เรื่องสมาธิ เรื่องปัญญา เพิ่นว่า ยาคู สิเอาคนเข้าศีลเข้าธรรมนี่มันยาก สิเอาคนมาเข้ารักษาศีล นั่งสมาธิภาวนานี่มันยาก มันบ่เอาดอก สมัยนี้เขาบ่เอาแล้ว เขาสิวิ่งเต้นแต่หาเงินหาคำ หาแต่ความฮ่างความมี สิเอาคนเข้าวัดนั่น ต้องมีกุศโลบาย กุศโลบายหลายแนวเลยนี่ ให้คิดเอาเอง หนึ่ง คนบ่อยากตาย สอง คนอยากรวย ให้ยาคูไปเฮ็ดเอาเอง อย่างใดอย่างหนึ่ง คนเกิดมาในโลกมนุษย์ มีสองอย่าง ความอยากของคนบ่อยาก กับคนอยากรวย ให้ไปเฮ็ดเอา เขาเจ็บไข้ได้ป่วยเฮ็ดแนวใด เขาสิหายสิเซา เซาบ่เซาก็ตาม ต้องหากุศลผล เขาคิดว่าครูบาอาจารย์สิซ่อยได้ เขาก็เข้ามา เขาเข้ามาหยัง เขาเข้ามา เขาบ่อยากเจ็บไข้ได้ป่วย ไปหาหมอนี่ก็คิดว่าสิบ่เซา ไปหาแพทย์นี่คิดว่าเพิ่นสิเฮ็ดให้เอา เฮ็ดได้เฮ็ดเลย สอง คนอยากรวย เฮ็ดจั่งใดเขาสิฮ่างสิมี เฮ็ดจั่งใดเขาสิมีเงินมีคำ เฮ็ดจั่งใดเขาสิทำมาค้าขายเจริญรุ่งเรือง เฮ็ดโลด นั่นคือสิเอาคนเข้าวัด มันสิได้ส่ำนั้นล่ะมนุษย์ สิให้มันเข้าศีลเข้าธรรมแนวทางพ้นทุกข์มันบ่ไปดอก เด้อ คันบอกสิได้ หม่องใดสิได้หาเงินหมื่นเงินแสนนั่น โอ้ย มาโลด เอาโลดยาคู คนบ่อยากตายคือคนอยากรวย เห็นบ่ คนเฮ็ดได้เด้ ไอ้ผู้แพงมันเฮ็ดได้เด้ บาดนี้ คนจั่งใด คนอยากไปประเทศนอก ลูกหลานผู้ใดไปเรียนเอา โอ้ย แล่นมาหาหลวงปู่แพง นั่งเมตตาให้ เอา หลวงปู่แพง เอา เอา ได้ไป ไป ได้ไปเด้อ ได้ไปอีหลีบ่ เจ้ามาก็ได้ไป ข้อยมาก็ได้ไป แต่เพิ่นไปประเทศนอก เพิ่นว่าอย่าพูดร้องฟ้อง นั่นคือคนอยากรวย คนเจ็บไข้ได้ป่วย ผีเข้าเจ้าสวนหยังก็ซ่าง ว่าบ่อยากตายบ่ มาให้อีแพงจุดน้ำมนต์ให้ หายเซา มาเด้อ ไหลมา ไหลมา ไหลมาจั่งซั้น นั่งอยู่วัดมื้อเช้าค่ำ นั่งกับโยม บ่มีแนวใดคุย มีแต่คุยสิรวย มันตัวละลาย หลวงพ่อ แต่ธุรกิจของผมจะแย่แล้ว จะล่มละลายแล้ว หลวงพ่อช่วยนั่งเมตตาให้ผมด้วย มาไล่เองกับหลวงพ่อ ผมทำกิจการไม่ค่อยขึ้น นั่งเมตตาให้ผมด้วย เอาไปเอามาแล้ว นั่งภาวนาเบิดคืนสอดแจ้งบ่เห็น นั่งสิให้คนรวย อาตมาว่า โอ๊ย บ่เอาดอกเด้อ บ่เอา มันสิรวยเป็นเรื่องของเขา สิจนเป็นเรื่อง ปุพเพ กตปุญญตา อัตตสัมมาปณิธิจะ พุทธศาสนาเพิ่นสอนมาแล้ว เอา เฮ็ดได้ แต่ผู้ข้าบ่เอานำดอก สิฟ้อนนั่ง จักสิเฮ็ดจั่งใดจั่งให้เขารวยได้ บ่มีปัญญาดอกเด้ แต่เจ้าของก็ยังบ่รวยอยู่ คันผู้ข้าเฮ็ดได้ ผู้ข้าสิเอาพี่เอาน้องผู้ข้ารวยซะก่อน แต่มันเฮ็ดบ่ได้ เอา เพิ่นเฮ็ดได้ เพิ่นเฮ็ดได้ คนทั้งหลาย นั่นก็ลูกศิษย์ท่านหลวงพ่อเฟือง ก็ลูกศิษย์หลวงพ่อเฟือง เลยนี่เพิ่นว่า นี่คือคนบ่อยากตาย คนอยากรวย ก็บ่จำเป็นก็เลยเข้าวัด เข้าวัดเพราะมีความอยาก บอกความอยากมาได้สมความอยาก ก็เลยเข้าชดเชยวัด ก็เลยเป็นสถานที่บำบัดได้บางอย่าง เพิ่นมีกุศโลบาย หลวงปู่ตู้เพิ่นให้เข้าไว้ คนบ่อยากตาย คนอยากรวย เอาโลด ก็แล้วแต่กุศโลบาย กุศโลบายบางองค์เฮ็ดได้ก็บ่ไป เป็นหยังบ่ไป แต่ก่อนบ่เคยสะสมบารมี บ่เคยสะสมบริวาร บ่เคยมีบริวาร ก็บ่ เฮาสิเห็นได้ว่าครูบาอาจารย์บางองค์ อย่างอาตมา บวชมาโดนปานนี้ บ่มีลูกศิษย์ลูกหาอยู่นำ แม้กระทั่งพระเณรที่อยู่นำบ่มี เป็นหยังบ่มี ฮู้นิสัยเจ้าของอยู่ว่าบ่เคยสร้างบารมีมาก่อน คุมื้อนี้ก็ซอกบ่อยากเอาอีกบัด ฮู้จักว่าเจ้าของจนอยู่ ก็บ่เป็นอีก ทุกข์แนวนี้โลด ติดแนวนี้โลด ไข้แบบนี้โลด หม่องหลายๆ วุ่นวายวันนี้ หลวงพ่อแหวงเพิ่นบ่หนีได้สู้ เพิ่นบ่ค้านสอน แล้วเพิ่นก็เลยไปอยู่ไสก็มีแต่หมู่คณะไปอยู่นำหลาย อยู่เชียงรายเป็นสิบเป็นซาว ตกไปอยู่นำเพิ่น อยู่คนละวัด อยู่นำตัวบ่พอห้าองค์ แต่ผู้อยู่นำกันแท้นี่ นี่คือบารมี บ่ได้สะสมมา บ่ได้นิสัยมา บ่ได้เคยเอาหมู่เอาคณะมา ยังสิเกิดอยู่เป็นมนุษย์ก็บ่เคยซอยหมู่ซอยพวกกันนะ อย่างคนนำบ้านบางคนนี่ เขาพาทำธุรกิจการงานหยังส่วนรวมเนี่ยบ่เอา อันว่าว่าสิแจกเงินจั่งไปจั่งซี้นะ นี่ไปเพื่อประโยชน์รายได้ เพื่อว่าพัฒนาบ้านเมือง เอามาซอยกันเด้อ ทำถนนหนทางก็อาจบ่ไป เมื่อเกิดมาภายชาติกลับมาอีกครั้ง บ่มีหมู่ บ่มีคณะ บ่มีผู้ใดสิซอยเหลือ ทุกข์จนก็จนอยู่หั่น บ่มีไผซอย บางคนนี่เกิดขึ้นมานี่มาเป็นผู้นำบ้านนำเมือง ไปไส เอาหมู่เอาคณะ พาหมู่พาคณะทำคุณงามความดี เกิดมาเพื่อสิบ่อึดแต่หมู่คณะ เต็มที่ไปเลย เห็นบ่หลวงตามหาบัว คือว่าเพิ่นก็อยู่มิดๆ ของเพิ่น ผลสุดท้าย วาระสุดท้าย เพิ่นให้เพิ่นแก่จับเอามาเอา สงเคราะห์โลก สงเคราะห์โลก ผลสุดท้าย วาระสุดท้าย มรณภาพลง บ่มีเงินของตัวเอง แต่ว่าหั้นได้มื้อละหลายสิบล้าน เมื่อมรณภาพลง เพิ่นเลยบอกไว้ว่าเงินทั้งหมดที่ได้ต้องมอบให้ไปเป็นของฝากบ้านเมืองให้ดี บ่ให้เก็บไว้ ตายได้ตั้งอยู่ว่าเงินรายได้จากศพทั้งหลายนี่มอบให้ประเทศชาติบ้านเมืองทั้งหมด แสดงว่าเพิ่นสม ก็ได้คนไป คนไปหลาย คนไป เพิ่นสิบริวาร เพิ่นก็ไปอยู่หลาย ไปบริวารนำหลาย นั่นคือบารมีนี่มาบ่คือกัน บริวารบ่คือกัน เกิดเป็นหยังก็บ่มีบริวาร ก็เลยไปผู้เดียว บ่มีแล้วก็บ่สร้างตื่ม ฮู้อยู่ก็บ่สร้าง ฮู้อยู่ก็บ่มี มันเฮ็ดไปบ่ได้ คล้ายๆ กับคนมีทุนนี่ มีทุนหน่อย มีแค่ 100 200 สิไปลงทุนซื้อขาย โอ้ย สิแพงเลย สิไปเก็บเงินบาทเงินสลึง บ่อยากหอมดอก บ่ได้ครับ บาดนี้คนต่างชาติก็มา หนีตายมาจากประเทศอื่น บ่มีแผ่นดินอยู่ ขึ้นสันสิบ่ได้ ที่ดินบ่มีเอกสารสิทธิ์เจ้าของ อยู่หม่องใด หม่องใดมันว่างก็ไปอยู่ หม่องใดก็ขายได้ มีหยังสิขายได้ ย่างเข้าป่าเข้าดงไป หักไม้ตายๆ เอามาหาขายให้คน เก็บใบตองมาขายก็ได้ ได้ 5 ได้ 10 เก็บไว้ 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 ผลสุดท้ายกลายเป็นเศรษฐี เป็นเศรษฐีบ่รู้สึกตัว ผู้มีไฮ่มีนา มีในที่เป็นร้อยเป็นร้อย บ่ทันได้เป็นเศรษฐีนำเขา ผู้เขาขี่กำปั้น 10 ปีเขาได้เป็นเศรษฐี เพราะว่าเขารู้สึกว่าเจ้าของจน แล้วก็สิรีบขวนขวาย เพราะว่าที่ดินก็บ่มีเลย เพราะบ่ได้เกิดที่ในประเทศไทย มาจากประเทศอื่น ต้องขวนขวายดิ้นรน เรื่องที่อยู่เอาไว้ทีหลัง เรื่องหาเงินเอาไว้อันดับหนึ่ง ผลสุดท้ายเขาก็เลยเป็นเศรษฐี เฮาก็มีได้เฮ็ดกินแต่นา ขายหยังก็ได้เฮ็ดไปก็ไปขายให้เขา ว่าจั่งใดก็ไปขายก็ อันนี้คือปัญญาแต่ละถิ่นแต่ละบ่อนแต่ละบ่ได้สั่งสม บ่ได้มีหัวคิดปัญญา แม้แต่บวช คิดปัญญาก็บ่คือกัน ตอนนี้บวชมาก็บ่คือกัน คนอยู่นำบ้านเข้าวัดก็บ่คือกัน เพิ่นจึงให้คำบังเพยเพิ่นไว้ว่า คนบนบ้านกินน้ำข้างเดียว เที่ยวทางเดียวบ่เหยียบฮอยกัน เฮาคิดเบิ่งดู คนเบิดบ้านหนองวัวซอนี่ ย่างมาวัดนี่บ่เหยียบฮอยกัน แม่นหรือที่ใด เขาสิว่า โอ้ย บ่เหยียบฮอย ได้ขี่มอเตอร์ไซค์มา แม่นอยู่ มอเตอร์ไซค์ก็เหยียบฮอยมอเตอร์ไซค์คือกัน แต่ปริศนา ปริศนาธรรมะอีหลี คนเบิด นับถือพระพุทธศาสนา คือจะมาบำเพ็ญคุณงามความดีก็มุ่งมาที่วัดบุญญานุสรณ์ มาหม่องเดียวกันเด้ มีครูบาอาจารย์สอน แต่ว่าภูมิจิตภูมิปัญญาที่บ่คือกัน บ่คือกัน บางคนก็เข้าใจในศีลในธรรมดี บางคนก็บ่รู้เรื่อง ว่าจั่งใดก็บ่รู้เรื่อง คันเว้าเรื่องศีลเรื่องสมาธิบ่รู้เรื่อง คันสิว่า คันเฮ็ดให้ เฮ็ดเวียกอันนี้ให้แหน่ ให้ถางป่าให้แหน่นี่ เลื่อยไม้ให้แหน่พอได้ แต่ว่าให้มานั่งสมาธิ 5 นาทีก็บ่เอา เนียนหนีวัด นั่นคือพวก อีกจำพวกหนึ่ง อีกจำพวกหนึ่งหมด รู้จักรักษาศีลห้า รู้จักศีลแปด รู้จักการฟังธรรมฟังเทศน์ อีกพวกหนึ่งนี่ รู้จักไปจำศีลแปด บำเพ็ญภาวนา รู้จักนั่งสมาธิ รู้จักเดินจงกรม นั่นคนละคน จิตคนละใจ คนละภูมิ คนละภูมิ ภูมิจิตภูมิใจมันคนละชั้น เพิ่นจั่งว่ามันบ่เหยียบฮอยกัน มาคือกันแต่บ่เหยียบฮอยกัน แม้แต่บวชคือกัน ก็บ่คือกัน ความดีก็บ่คือกัน เว้าธรรมะข้อเดียวกัน พระพุทธเจ้าสอนคำเดียวกัน นะโมขึ้นคือกัน พุทธัง ธัมมังคือกันหมด แต่ว่าบางองค์เว้าขึ้นคนอยากฟัง บางองค์เว้าขึ้นคนอยากหนี หากแม่นเว้าธรรมะคือกัน ก็เพราะว่า ปุพเพกตปุญญตา บ่ได้สั่งสมบริวารมาก่อน เว้าขึ้น เขาบ่ฟัง เป็นหยังจั่งบ่ฟัง ซุมนั้นบ่แม่นบริวาร บ่แม่นบริวารขององค์นั้น เว้าขึ้นแล้วมีผู้อยากฟังเลย เพราะซุมนั้นเคยเป็นบริวารขององค์นั้น บริวารมาคนละแนว ฉะนั้น เว้าบ่เป็นแต่คนอยากฟังก็ฟัง เพราะเป็นหยัง เพราะเป็นบริวารขององค์นั้น เคยเกิดเคยตายมานำกันมาหลายภพหลายชาติ อย่างพระพุทธเจ้าเพิ่นมาเกิดมา ผู้ได้ตรัสรู้นำพระพุทธเจ้าเป็นสาวกสาวิกา เคยนำมาหลายภพหลายชาติหลายอเนกชาติ นับเป็นแสนๆ ชาติ เกิดเป็นสัตว์ก็เป็นนำกัน เกิดเป็นคนก็เป็นนำกัน เกิดเป็นเทวดาก็ เกิดเป็นหมูเป็นหมาก็เป็นนำกัน ไปนำกันเบิด มาเกิดเป็นมนุษย์ก็เป็นนำกัน เกิดขึ้นมาเนี่ยมาบวชก็ออกบวชนำกันอีก ออกไปนำกันเบิด ไปบวชก็บวชนำ เวลาใหญ่ขึ้นมา เกิดเป็นมนุษย์ก็ได้เป็นแต่พระราชา เกิดเป็นมนุษย์เพิ่นก็ได้เป็นแต่พระราชา เพิ่นได้เป็นแต่กษัตริย์ ถ้าเป็นกษัตริย์ก็เก่งกว่าหมู่ในมนุษย์โลกเนี่ย เป็นหยังคนคือกันต้องเก่งกว่าหมู่ แต่เว้าเรื่องการรบเนี่ย พระพุทธเจ้าเนี่ยเพิ่นฝึกวิชารบมาจากสำนักเดียวกัน แต่ว่า เอา ต่างคนต่างของยกทัพตีกันบ่ไหว สู้เพิ่นบ่ได้ ศัตรูมาเป็นร้อยๆ ครับ สมัยสิทธัตถะกุมารเนี่ย ผู้เดียวเนี่ยเอาชนะได้ เพิ่นเฮ็ดวิธีใด เพราะปัญญาเพิ่นก็มาเล่น นั่นบ่คือกัน ปัญญาทางโลกก็บ่คือกัน เรียนก็เร็ว ปัญญาก็เร็ว ไหวพริบก็เร็ว เพราะสะสมมาเรื่อยๆ นะ เฮาสิศึกษาเรื่องของพระพุทธเจ้าก่อนเพิ่นจะได้มาตรัสรู้ จั่งซี้ เพิ่นก็ยกสาธก ยกนิทานขึ้นมา แต่ละภพแต่ละชาติ มีแต่บริวาร มีแต่เอาหมู่ เอาพวกเข้ามา บางครั้งเนี่ยเอาชีวิตไปแทนหมู่ อย่างเฮาเนี่ยฟังครูบาอาจารย์เพิ่นเทศน์นี่ สาธกยกนิทาน มาเกิดเป็นกวางบ้าง เขาจะฆ่ากวางวันละโตสองโตไปเป็นอาหารนี่ มีกวางแม่ลูกอ่อน คันฆ่าแม่มันก็ตายทั้งลูก วาระสุดสิไปฆ่ากวางตัวนี้ เพิ่นก็เข้าไปชดใช้ ไปเถอะ แทนกวางแม่ลูกอ่อน ลาวขอชีวิตชดใช้ บ่ให้ฆ่ากวางแม่ลูกอ่อน ลาวสิเป็นให้ท่านฆ่าเอง เอาชีวิตแทนหมู่ได้ จั่งซี้ เกิดเป็นสัตว์เพิ่นก็สามารถสิเอาหมู่ได้ บ่ให้คนฝูงหมู่สัตว์คือกันดอก เพิ่นส่งมาเป็นบริวารเพิ่นหลายเป็นหลังเลย เฮาอยู่นำกัน ถ้าเฮาสร้างบริวารหรือสร้างหมู่จั่งซี้ล่ะ เฮาก็มีหมู่เฮาบริวารมานั่งนำกัน บริวารพวกเดียวกันเด้ ถ้าบ่เป็นพวกเดียวกันบ่มานั่งเลยใส่สีขาว มันเป็นพวกๆ เป็นย่อมๆ คืออันเห็ดปวกเกิดนี่ตั๊ว ถ้าเกิดว่ามานั่งอยู่กลุ่มขาว กลุ่มดำ กลุ่มดำๆ ขาวๆ บาดนี้นั่งอยู่ก็สิเว้าบ่คือกัน บางหนึ่งก็คุยกันแต่เรื่องสิมากินมาทาน บางหนึ่งก็คุยกันแต่เรื่องสิไปฆ่าสัตว์ตัดชีวิต บางคนก็คุยกันแต่เรื่องสิไปสมัคร สส สท มาหม่องเดียวกันอยู่ ความคิดไปบ่คือกัน เพิ่นว่าคนเบิดน้ำกินน้ำตางเดียว เที่ยวทางเดียวก็บ่ไปคือกัน บ่นำฮอยกัน บ่เหยียบฮอยกัน ผลสุดท้าย เพิ่นว่าหยังไงอีกวะ เพิ่นว่านกอีเอื้องกินหมากโพธิ์เฮา แซวแซวเสียงก็บ่มีตัว คือกันนี่ คนเบิดเลย คือกันกับนก แซวแซว โอ้ย บุญบารมี ยามงานบุญงานหยัง บุรพาจารย์มาแต่เบิ่มเบิ่ม พวกเฮานี่คือกันกับนก คือกันกับนกอีเอื้อง เพราะโพธิ์เฮาหมายถึงพระพุทธ ร่มโพธิ์ร่มไทรของพุทธศาสนา นับถือพระพุทธศาสนา ถึงวันสำคัญมาต่อมาเบิ่ม เต็ม มื้ออื่นข้างหลัง แซวแซวเสียง ฮ้อง มันเอ้ย รู้ไง บ่มีตัวฮ้อง บ่มีตัวฮ้อง จักมันเนี้ย แซวแซวอยู่ แต่บ่มีตัวฮ้อง คือคนมาหลายนี่สิ ถามเรื่องศาสนาจริงๆ บ่รู้เรื่อง บ่รู้เรื่องของศาสนาเลย จักเป็นหยังนะ ยังเป็นศาสนา จักเพิ่นสิสอนไปเฮ็ดหยัง สอนหยัง หรือตายไปก็เลย สมน้ำหน้าเนี่ย ตำแจ่วให้มันกิน ไปกันแล้วกัน เว้าแฮง อันว่ารักษาศีล ต้องศีลน้อย แม่นแล้ว นี่กินได้นำคนเว้ย อันจำเจ้าไปให้เขาว่าบ่อยู่ บ่เป็นตาอยู่ดอกวัดอันนี้ บ่สัปปายะ มื้อใดพ้อตั้งแต่แก้วตาแดง บ่ไหว พระเว้าหลายเพิ่นว่าพระ อันนั้นคือคนนกเอี้ยง แต่เรื่องศาสนานี่บ่รู้เรื่อง แซวแซวเสียงเลยบ่มีตัวฮ้อง สิแซวแซวฮ้องนำกันเบิดหมู่ คือจั่งผู้แพงเห็นบ่ คนตัวเดียวเห็นบ่ แต่เป็นนกคือตัวเดียว แตกบึ้มนำกันเบิดหมู่เลย มาย้อนหยัง มาหลักๆ อีหลี ตั้งใจมาอีหลีนั่น มาเพื่อหยังผู้แพง มาอันดับหนึ่ง เป็นหยังจั่งมา เพิ่นมีบุญคุณต่อเฮาตั๊ว ลูกหลานของเฮาสิไปประเทศนอกได้ก็เพิ่นตั๊ว บ่ไปก็บ่เป็นบ่ได้ เพิ่นมีบุญคุณ ก็เลยถือบุญคุณนี่เป็นหลัก จั่งได้มา เพิ่นไปนั่งบ้านให้เฮา เฮาทำมาค้าขายเจริญรุ่งเรือง ตัวบ่ไปก็บ่ได้ มันสำคัญ เพราะว่างานหลวงพ่อแพงมาก เอาพองานหลวงพ่อไหมเบิ่งดู จักสิได้เท่าใด คนคือบ่ได้ เป็นหยัง ปุพเพกตปุญญาตา การสร้างสมมาบ่คือกัน เฮาบ่ฮู้ว่าเบื้องหลังเกิดมากันจั่งใด แต่ก่อนเกิดกันจั่งใด เป็นมาจั่งใด สิมีบริวารได้บ่แม่นสิมาคนเดียวสิมีบริวารโลด ต้องสะสมมาไว้มากมายก่ายกอง เฮาก็ฮู้ได้ตามประวัติของครูบาอาจารย์แต่ละองค์แต่ละท่าน การเพิ่นสิ เพิ่นสิมาเกิด เพิ่นสิมาบรรลุธรรมแต่ละองค์แต่ละ ที่ไปที่มาของเพิ่นเนี่ย ยืดยาวแท้ไกลคือกัน ฉะนั้น เฮาจึงเห็นได้ว่า สร้างบารมี ที่เฮามาเฮ็ดนี่ คือเฮาสร้างบารมี ฮู้แล้วว่าไปบ่รอด นั่งอยู่นี่ ฮู้ตัวเองเลยว่าไปบ่รอด เป็นหยังไปบ่รอด สิเกิดอยู่ ผู้สิไปบรรลุนิพพาน นิพพานฌานวิโมกข์ นี่ เป็นหยังจั่งยาก เมื่อใดยังเป็นฆราวาสอยู่ ยากที่เดินไปถึงพระนิพพาน มันมีแนวปอก เชือกกะผูกคอ ปอกกะผูกศอก ปอกกะสุกตีน มันสิไปจั่งใดวะ สิไปจั่งใด แต่มื้อหนึ่งกับคืนหนึ่งนี่ก็บ่ไหวแล้ว เบื้องหลังก็ยังมันผูกอยู่ อีลุงตุงนัง เชือกผูกคอ ปอกผูกศอก ปอกสุกตีน ตายแล้วก็เฮ็ดให้เบิ่ง ตายแล้วก็สอนให้เบิ่ง เอาเชือกมามัดแขนติดกันไว้ เอาเชือกมามัดแขนติดกันไว้ มัดใส่คออีก เอาสมมุติเชือกผูกคอ ปอกผูกศอก ปอกสุกตีน นั่นคือเฮ็ดให้คนตาย แต่ว่ามันเป็นปริศนา เฮาสิยังอยู่ เฮาอยู่ได้อยู่เดียว อยู่ได้อยู่ แต่ว่าอยู่มันแบบมีเชือกผูกอยู่ มีปอกบังคับอยู่ตั้งสาม เชือกผูกกะผูกคอ ปอกกะผูกศอก ปอกกะสุกตีน แม้หนีมาบวชก็ยังบ่พ้น บ่พ้น บางบ่อนยังมีการผูก บ่ผูกเบิดทั้งสามบ่วงเลย อาจสิผูกบ่วงใดบ่วงหนึ่ง ลางเทื่อก็ไปผูกบ่วงคา ไปแน่ก็คา คาหยัง มันก็มีแนวคา แนวคาอยู่ แนวคาอยู่ แนวคา คาเจ้าไว้ คาหยัง คาเฮ็ด คาสร้าง อันนั้นก็พอแล้ว อันนี้ก็พอแล้ว สิหนีไปแน่ก็บ่ได้ สิหนีไปแน่ การก่อสร้างก็สะงักสะเงียน มันก็เลยเป็นการใส่ขาไว้นะ ไปใส่ก็ไปยาก คือสิ ถ้าใส่ปอกไว้ กินแฮงไปกินแฮง บ่ค่อยไปซะละ ไปแฮงก็บ่ได้ แล่นก็บ่ได้ พอเขาใส่ตีนไว้ เขาจั่งปล่อย ปอกสุกเอาไว้ ถ้าแต่มันสิไปไกล นำมันนำยากสัตว์ เฮาเนี่ย มันมีอย่างสามปอก มันคือจั่งใด คือตีน แต่ว่าไปบ่ได้ สร้างบารมีก่อน อันญาติโยมนี่ก็สิเว้าเรื่องดีนี่ ดีอยู่ แม่นบ่ไปบ่ฮอดก็ดีหยัง ดีได้สร้างบารมี สร้างบารมีไปก่อน อาจสิหลายภพหลายชาติ อย่างที่เฮาปรารถนาเป็นเกิดในพระอริยเมตไตร ปรารถนาไป ไปบ่รอดแล้ว ยุคนี้สิไปเพื่อเกิดเพื่อศาสนาอริยเมตไตร สะสมบารมีไป ก็เลยสิได้ดีอยู่อย่างหนึ่งว่า ทานก็ได้ทาน รักษาศีล นั่นน่ะ ศีลห้า บางคนก็ได้ตลอด ทั้งห้าข้อ บาดนี้มีการเจริญเมตตาภาวนา บางช่วงบางเวลา พอได้เป็นเสื้อ พอได้เป็นเสื้อไว้ เป็นเสื้อไว้ในภายภาคหน้า เกิดมาภายภาคนี้ ก็สิมีสติปัญญาดีขึ้นกว่าเก่า ถ้าบ่มีไว้ซะเลยนี่ มันก็สิกิเลสหนา ปัญญาทึบ ก็เลยได้ให้ทาน ขอศีลกับเมตตาภาวนาก็มีบ้าง สำคัญก็คือทาน ศีล ทาน ถ้าออกบวชบัด การให้ทานนี่ยากเด้ บ่มีเด้ ตักตื่นศีลมื้อเบิด ตื่นขึ้นมามีแต่ถือบาตรเข้าบ้าน เขาให้ก็ได้ เขาบ่ให้ก็แล้ว คันมันเหลือหลายก็พอได้เศษให้ไก่ให้กาให้หมาให้แฮ้กินนำแหน่ บ่มีก็แล้ว ได้เท่านั้น คือทานบ่หลายกว่านั้นหมด โยมมันทานได้เด้ รวยก็รวยหลายบัด ถ้าจนก็สิจนหลาย มีมานะบรรลุธรรมวิเศษไป หลุดไปเลย ถ้าไปบ่ได้ ก็หลุดทุน หลุดทุนเพราะว่าการให้ทานมันบ่มีเลยเด้ ทรัพย์สมบัติคือการให้ทานบ่มี มีแต่สิเจริญเมตตาภาวนา การหาอยู่หากินก็อาศัยชาวบ้านเขาเลี้ยงชีพ คันรวยก็รวยหลาย คันจนก็จนหนัก ขาดทุนก็ขาดทุนแพง คันรวยก็รวย รวยแพง ถึงมรรคผลนิพพานฌานวิโมกข์ไปเลย หรืออาจจะถึงขั้นที่ภายภาคหน้า อาจจะได้บรรลุธรรมในภายภาคหน้า ก็ยังไคแน่ เบิด บ่มีหยังช่วยเลย ญาติโยมยังสิมีโอกาส เพราะว่ามีทานเป็นหลัก อย่างที่บางองค์ สาวกบางองค์ เพิ่นมาบวชในศาสนา ยุคสมณโคดมสุขพระพุทธเจ้า บางองค์มาบวช ชาติปางก่อนนี่ เกิดปางก่อนนี่เพิ่นเคยให้การให้ทานมากไว้หลาย ทานหลายๆ มาบวชในศาสนา ไปไสก็บ่อึดบ่อย ไปบิณฑบาตก็มีแต่คนใส่บาตร ไปหม่องคนบ่เคยเลื่อมใสศรัทธาศาสนา เข้าไปก็คนเลื่อมใสศรัทธา อย่างพระศรีวลี ยุคก่อนสมัยก่อนเพิ่นเกิดในชาติปางก่อน เพิ่นก็เคยให้ทานมาสูง สละทรัพย์สมบัติให้คนไร้เข็ญใจหลาย กลับมาชาติหลังมาบวชในศาสนา ไปไสบ่อึดเรื่องอาหารการกิน บรรดาพระอรหันต์ทั้งหลายได้อาศัยเพิ่งพาบารมีพระศรีวลี บางครั้งพระพุทธเจ้าก็ต้องอาศัยพระศรีวลีคือกัน เอ้า บ้านนี้บ่เคยถือศาสนาพุทธ บ้านนี้บ่เคยทำบุญกินทาน สาวกองค์อื่นเข้าไปก็บ่ค่อยได้เข้า เอาศรีวลีนี่ เอาพระศรีวลีย่างออกก่อน บิณฑบาตให้ศรีวลีย่างออกก่อนจั่งสิพออยู่พอกิน สาวกจั่งสิได้พออาหารเลี้ยงชีวิต เอาศรีวลีไปเข้าบ้านใดนี่บ่อึด ข้าวต้มขนม แต่คือแม่ผู้แพงตัวไปไสมีแต่ข้าวต้มขนม บ่อึด เท่าคู่มื้อนี่เพิ่นมรณภาพไปแล้ว ยังข้าวต้มขนมหลายคือเก่าอยู่ คือจั่งพระศรีวลีนี่เด้ จั่งซั่น เพิ่นก็มีบารมีบ่คือกัน บางองค์บรรลุเป็นพระอรหันต์ แต่ว่าไปไสบ่มีคนใส่บาตรคือกัน เป็นหยังจั่งซั่น บรรลุธรรมอยู่ แต่ว่าบริวารบ่ได้สร้างไว้ บ่ได้เชิญให้ธรรม ให้ทาน ให้อาหารแก่คนอื่น แต่ว่าปัญญานี่บรรลุธรรมมีอยู่ แต่ว่าการให้ทานนี่บ่เคยเห็นไว้ก่อน ไปก็อึดๆ อยากๆ จั่งว่า เจ้าคุณบาลีว่า อรหันต์ขี้ทุกข์ อรหันต์มีก็มี อรหันต์ทุกข์ก็มี แต่ว่าบรรลุคือกัน หลุดพ้นคือกัน แต่ว่าบ่คือกันหม่องเลี้ยงชีวิต บางองค์ก็มีการเลี้ยงชีวิตอยู่อุดมสมบูรณ์ บางคน บางองค์ก็เลี้ยงชีวิตโดยล้มลุกคลุกคลาน ถึงจะออกบวช ก็บ่คือกัน อันนี้เว้าความบ่คือกัน บ่แตกต่างกัน เที่ยวทางเดียวบ่เหยียบฮอยกัน มันแม่น แม่นแต่เพิ่นบ่ทัน อย่างนักบวชก็บ่คือกัน อย่างอาจารย์แพงจั่งซี้ เพิ่นมาบวชทีหลัง ญาติโยมมันก็หลาย บ่อึด เพิ่นบวชก่อน บ่มีไผมาถาม หมดอย่างดีก็เข้าบ้าน นวส ก็แบกให้ก็แล้ว เท่านั้น จั่งว่าบ่เหยียบฮอยกัน เพิ่นก็บ่เหยียบฮอยอาตมา อาตมาก็บ่ได้เหยียบฮอยเพิ่นเด้อ แต่ว่ามาบวชวัดบุญญานุสรณ์ ผู้ที่สอนนะสอนโมให้ก็อาตมาเป็นผู้สอน แต่ว่าบวชเข้ามาแล้วเพิ่นเก่งกว่าตัวเอง เก่งแนวใด เก่งเพิ่นได้ญาติได้โยมหลาย อาตมาไปอยู่ไสบ่ค่อยมี อยากได้บ่ บ่ ขี้คร้าน คันถามว่าอยากได้บ่ เห็น คำว่าบ่ ขี้คร้าน นั่นเอง คร้านนั่งเว้านำคน เห็นเพิ่นนั่งเว้าอีเด้ แวะอยู่ ยามมื้อแลงมาก็เพิ่นทุ่ม 2 ทุ่ม ลางมื้อก็บ่ได้อาบน้ำเลย มื้อใดมันหนาว ยามหนาว มันแดดเกิดถึงง้อมา ลูกศิษย์ลูกหาหนีไปนอน น้ำต้มไว้ก็เย็นเบิดเลย เข้าห้องนอน ผีเฝ้าสาย มันก็มาหัวขวนเพิ่น คู่กรรมคู่เวรเพิ่น มื้อใดเนี่ยคู่แพงนอนบ่อาบน้ำ มันก็มาเย้ย เฮ้ย อิหยังนอนบ่อาบน้ำ อีกินเฮียน เที่ยวมาเย้ย คู่กรรมคู่เวรของเพิ่นยังบ่ฮู้ละ อาตมามาอยู่บ่เคยเห็นมันจักเทื่อ แต่เพิ่นมาอยู่นี่ฮู้จักมันดี นี่กินเฮียนนู่นน่ะ นู่นกินเฮียน เฝ้ารักษาอย่างนี้ สมัยบ่ทันตั้งวัดนู่น มันสิหนีไปเกิดแล้วก็จักละ แม่ครูก็ตาย บ่ฮู้จักกัน มันมาดนปานใดบุ เป็นคู่กรรมคู่เวร ยามใดมันอยาก มันก็สั่นปุ่มใส่ สั่นต้นไม้ใส่ เบิ่ม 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 แล้วไปนอนมันก็ไปหัวขวน นี่คือคู่กรรมคู่เวร มันจนบ่ฮู้จักว่าศาสนานั้นมันหยัง มันมาอยู่ก่อนวัดตั้งตั๊ว ตอนนี้เฮาสร้างบารมี สร้างบารมี ทานก็ได้ รักษาศีลก็ได้ เรื่องเมตตาก็ได้ ภาวนาก็ได้ ได้ส่ำใดก็เอา ดีกว่าบ่ได้เฮ็ด เฮ็ดนา แล้วแต่ไผสิมีปัญญาเนาะ ลางคนนาเฮ็ด ใกล้สิได้ข้าวก็บ่จักแมงหยังลงกิน เฮ็ดใหม่ บางคนเฮ็ดนาน้อยๆ ก็โตได้หลาย อันนี้นาบุญของโลก ของศาสนา เพิ่นจั่งว่าให้เฮ็ด เอาทานไว้ก่อน ให้ทาน โยมมีการให้ทาน มีการรักษาศีล มีการเจริญเมตตาภาวนา ที่เฮาได้ทั้งสามอย่างเด้ นี่มันยังว่าทานมันตัดออก ทานนี่ ให้รักษาศีล ให้ทำสมาธิ ให้ฝึกฝนเรื่องปัญญา ถ้าพระนี่ให้ศีล สมาธิ ปัญญา แต่ฆราวาสนี่ให้ทาน ศีล ภาวนา เพิ่นให้คนละแนวเด้ โยมนี่ต้อง ดับหนึ่งต้องมาทาน สอง รักษาศีล ภาวนา ตามหลัง แต่ว่าพระนี่ต้องศีล สมาธิ ปัญญา ทานบ่มี บ่มีแนวสิทาน นอกจากสิทานในปรมัตถ์ไปเลย ทานเป็นวัตถุนี่บ่มี นี่คือการเดินของศาสนา อันเฮามาบูรพาจารย์ฮู้ กับครูบาอาจารย์เพิ่นนำศาสนามา จนเป็นบ้านเป็นเมืองจั่งซี้ล่ะ แล้วก็ต่อๆ กันมา มีผู้เชื่อมต่อกันมา มาเรื่อยๆ เฮาก็สิ ยุคของเฮา เฮาเห็นว่า โอ้ คนบ้านออกบวชหลายปานใดนอ ยังหลายปานใดนอ สิได้เห็นเด้ ตามที่จริงอยากองค์ใดที่ 10 พรรษาเลย อยากให้ขึ้นธรรมาสน์แหน่ สิแบ่งเวลาก็ได้ แต่ว่าลงตัวบ่ได้ แบ่งเวลาแต่ลงตัวบ่ได้ ก็เลยเอาแค่องค์สององค์ ก็เบิ่งเอาเอง ลูกหลานผู้ใดบ่คุ้นเคยนำถามเอาเอง ตัว อย่าไปรู้หน้าเบิดว่า โอ้ ลูกผู้นั้น หลานผู้นั้นเป็นอยู่นี่ นี่ เฮาบ่ฮู้ดอก ว่าลูกหลานผู้ใดบวชอยู่ในศาสนามาอยู่นี่หลายบ่ฮู้ว่าไผเป็นไผ อาตมามาอยู่หลายๆ บางองค์ยังบ่ฮู้ว่าลูกผู้ใดหลานผู้ใด เขาก็สิว่า โอ้ ครูบาอาจารย์บวชมาโดน พระใหญ่เด้อ แต่ก่อนอาตมาก็เคยว่าให้ครูบาอาจารย์ทำท่าบ่ฮู้จักเฮาอะ เคยไปอยู่นำตั้งพรรษา 2 พรรษาก็บ่ทำท่าบ่ฮู้จัก บาดนี้เขาก็ว่าให้อาตมากัน บาดเขาบ่ฮู้จักเขา ว่ากันไปเรื่อยๆ เขาบ่ฮู้จัก มันลืม ไปเอามาโยมก็ยังบ่ฮู้จัก พระก็บ่ฮู้จักโยมคือกันล่ะ นั่งนี่เนี่ยมันผู้ใดอาตมาก็บ่ฮู้ น้อยสิฮู้คน รู้จักชื่อคน ก็ได้มาเห็นก็ยังดี ดีกว่าบ่เห็น นะ ผู้ใดสุดท้ายแล้ว มันองค์ขึ้นมาเว้าธรรมะ มันแต่ก่อนเพิ่นอยู่ไสนอ แหม หมดนี้ เพิ่นจักว่า โอ้ คนบ้านหนองวัวซอเด้อ อาตมาไปอยู่เมืองอุบลบ่ค่อยมา ปีละเทื่อสองเทื่อมา ซุมทางอื่นมาบ่ฮู้แหล้ว บางเทื่อมา สมัยยังกูแพงอยู่ก็มาเล่น มาเว้ายั่วกิเลสเนี่ยกูเพ่น คนบ่ฮู้จัก โอ้ ครูบาอาจารย์มาแต่ไส ไปเว้าเป็นได้ฟัง เนี่ย หมอ เป็นน้ำนี้แท้องค์นี้ สินะ มาเป็นเจ้าอาวาสแทนเนี่ย มันก็ตรงขนมหลาย นี่ก็นี่เนาะ โยมบ่ฮู้จักว่า ห้วย มาเอ้ย มาเว้าอันนี้แต่ฟังบ่ฟัง คือว่าจั่งใดก็ได้ เป็นหยังจั่งว่าจั่งใดก็ได้ แต่เพิ่นเป็นบวชใหม่ๆ เฮาก็สอนเพิ่นนะ เพิ่นใหญ่มาก็คือ เพิ่นพา คือบ่ฮู้จักกันนี่ตั๊ว เล่นละคร เล่นว่า โอ้ พระองค์นี้ นี่นะ สิมาเป็นเจ้าอาวาสเอง คนบ่ฮู้จักว่า พระยังมาเว้าเป็นตาฟัง มายามใด คือเว้าเป็นซี่ ผู้บ่ฮู้จัก บ่ฮู้จัก แล้วไป นี่เฮา งานบูรพาจารย์ เฮาก็ฮู้จักว่า อีหยัง ครูบาอาจารย์มาจากไสไปไสแหน่ ตั้งแต่หลวงปู่บุญปู่ไสมาเรื่อยๆ เฮาก็สิฮู้จักว่าต้นตอของวัดนี่เกิดขึ้นมา มีครูบาอาจารย์ ท่านมีคุณธรรมสูงๆ ที่ผ่านมาแถวนี้ เคยมาอาศัยวัดนี้อยู่ แต่วัดนี้เป็นวัดที่มีครูบาอาจารย์มาพักพาอาศัยสมัยก่อน พระกรรมฐานเดินสายนี่ เวลาผ้าขาดมาเย็บผ้าอยู่ที่นี่ นี่วัดนี้มีของดีคือมีจักร มีจักรเย็บผ้า ครูบาอาจารย์เพิ่นหามาไว้ ผู้ใดผ้าขาดมาเปลี่ยนผ้าที่นี่ ใส่ผ้ามาก็มาเย็บนี้ มันง่าย อันเย็บมือมันยาก เอาเย็บจักรคือจั่งมันเร็วกว่ากัน เดี๋ยวเอามา นาฬิกามันบอกว่าเศร้า ตอนนั้นเฮาก็เข้าใจดีว่าวันบูรพาจารย์ คือการมารวมรำลึกนึกถึงครูบาอาจารย์ ตั้งแต่ผู้ก่อตั้งบ้าน ตั้งเมือง ตั้งนำศาสนาจนปัจจุบัน องค์ที่มรณภาพไป องค์ที่ยังอยู่ องค์ที่เป็นเถระ อนุเถระ จนนวโก จนฮอดเณรหนึ่ง เฮาก็ฮู้จักไว้ เณรน้อย เณรน้อยองค์หนึ่ง แต่บ่แน่เด้อ เณรน้อยปัจจุบันอาจสิเป็นเจ้าอาวาสวัดนี้ในข้างหนึ่งก็ได้ ไปจุดไว้ก่อนนะ ไปจุด คือสิฝันบ่ว่าหลวงพ่อแพงมาเป็นเจ้าอาวาสวัดนี่ บวชแล้วเพิ่นก็หนีไปอยู่เมืองเหนือ จั่งได้วนเวียนมาอยู่นี่ พุทธวน มันก็วนมาเรื่อยๆ แล้วแต่กรรม กรรมสิบังคับให้มา ต้องกลับมา ชาติปางก่อนเพิ่นอาจจะมีอิหยังผูกพันอยู่ที่นี่ เฮาบ่สามารถฮู้ได้ แต่ว่าอาตมาเว้าก็เว้าป่าๆ ดงๆ ม่วนไปซื่อๆ ดอก เว้าม่วนไปซื่อๆ บ่ฮู้จักดอก ปุพเพอิหยัง เพิ่นเป็นหยังมาจั่งใด บ่ฮู้ บางเทื่อก็เว้าเดาไปซื่อๆ เว้าแต่ว่ามันเพิ่นไม่ได้จั่งใด อย่างลางเทื่ออาตมาว่า เอาฮู้มาใส่กัน ฮูปหน้าหลวงปู่แพงครับ เอาหลวงปู่เพชร เอามาตั้งเทียบกัน เอ้า โยมบ่เคยมา เอ้า เบิ่งสองรูปสององค์นี่ องค์เดียวกันบ่ คนบ่เคยรู้จักกันบ่ บ่จักหลวงปู่เพชร บ่จัก องค์เดียวกันแหละ เฮาก็หัวขวนเยาะอยู่เนาะ องค์เดียวกันแล้ว องค์เดียวกันแหละ คือกัน คนอยู่ เกิดเจ้าอาวาสองค์แรก ก็เจ้าอาวาสองค์ปัจจุบัน แต่ว่าหน้าตาคือ ก็เลยว่า โอ้ สิเป็นเพชรสองหรือสิเป็นหยังแล้ว ตัวพ่อคือกัน เดาเอานะ เยาะเพิ่นน่ะนะ หาเว้าไปทั่วทีป โอ้ เว้าไปซะแล้ว กันตัวจั่งสิง้อมาหาสร้างโบสถ์สร้างศีล สมัยก่อนสร้างศีลมันได้แต่แอวขันคือว่าอันตัว ไปบ่พุดบ่มุม กลับมาเกิดอีก สร้างให้มันได้อีก ให้ได้มุงให้มันแล้ว เดี๋ยวบ่แล้วกลับมาอีกเด้อ เดาไว้ก่อนล่ะวะ เพราะว่ามันคล้ายคลึง เดา ต้นไม้อยู่ไสนำลำแม่น้ำห้วย ห้วยหลวง มันล้มลงไปแต่ยามใด เป็นเท่าใดปี ดินถมขึ้นมาเป็นเมตร 2 เมตรนี่ เอาแมคโครไปหานำขุดเอาอยู่ โอ้ สมัยก่อนนี่ สมัยก็สิเอาผ้าอาบน้ำปกหัวย่างอยู่นำลำนี่ อันห้วยหลวงนี่นะ ลูกต้นนี้ก็สิเป็นที่เอามาเฮ็ด ต้นนี้ก็เอามาเฮ็ดโบสถ์ เอาไปเอามาบ่ได้เฮ็ดหยัง ตายก่อน กลับมาบัดนี้มาหานำขุดเอาอีก โอ้ย หาเว้าไปทั่วทีปนะ พอเว้าไปซั่นแหล้ว มันคือนะ คือว่าเขามีพระองค์ใดที่ไปหาขุดเอาแต่ต้นไม้ มันฝังไปแต่ พ.ศ. ใด เขาว่าอยู่หม่องนี้ โอ้ย เอารถมาขุดเอา มันบ่คุ้มค่า ค่าน้ำมันเบิด 60,000 หมด ไปขุดเอาไม้ต้นเดียว แสดงว่ามันฝังอยู่นี่ตั๊ว สมัยก่อนนี่ ผ้าอาบน้ำปกหัวย่างอยู่เลยนี่ ผลสุดท้ายเลยคือแอวคัน บ่ได้เฮ็ดหยัง กลับมาบ้าน อ้าว บ่แล้วเด้ บ่แล้ว มาอีกแล้ว เลยเดาไว้ซื่อดอก แต่ว่าหลังๆ มาที่เยี่ยมๆ ยอมรับอยู่เด้ ของพวกผม เขาเรียกว่าอวดอุตรินะ เอ้า คันเดาไว้มันสิใกล้เคียงกันนะ ขนาดเพิ่นต้องเฮ็ดโบสถ์นะ โบสถ์เฮ็ดใหญ่ๆ บ่เฮ็ดนำเด้อ บารมี เฮามาระลึกนึกถึงบุรพาจารย์ มีทาน มีศีล มีภาวนา เฮ็ดไปเรื่อยๆ ตามที่เฮาได้ ลมหายใจไปก็เที่ยวมันมีจักหน่อยเนาะ เอาล่ะ เป็นเว้าที่ไปที่มา จบไว้เพียงเท่านี้ บ่เทศน์แล้วเว้าฟังซื่อ